LG전자 일반 냉장고 335리터 추천. 안녕하세요 여러분. 오늘은 LG전자의 일반 냉장고 335리터 방문 설치에 대해 알려드릴게요. 이 냉장고는 2도어로 되어 있어서 수납 공간이 넉넉하고 에너지 효율도 4등급으로 절전에 도움을 줘요. 한 달에 30kWh 정도의 전기를 사용하니까 가정에서도 부담 없이 사용할 수 있어요. 냉장고 본품이라서 신뢰성도 높고 설치도 간편하게 할 수 있어요. 제품의 크기, 용량, 형태는 상세 페이지를 참조해주세요. 이렇게 LG전자의 일반 냉장고 335리터 방문 설치는 실용적이고 효율적인 제품이에요. 가족 모두가 만족할 수 있는 냉장고라고 생각해요. 그럼 이만 제품 소개를 마치도록 할게요. 감사합니다.